อุ๋งอิ๋งยังคงยืนหนึ่งในเรื่องนี้ ยืนหนึ่งเรื่องนั้น อย่างนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาช้ายังดีกว่าไม่มา สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ เป็นจังได๋แน่น้อครับ มื้อคืนผู้ใดได้ไปเบิ่งได้ไปแยง ทางด้านหน้าเวทีสาวน้อยเพชรบ้านแพง แสดงที่บ้านนาด้วง อำเภอนาด้วง จังหวัดเลย พี่น้องมิตรหมอแคนแฟนหมอลำ ผู้ใดได้ไปอยู่ในบรรยากาศนั้นแน่น้อ คอมเมนต์มาให้เป็นแฮงเชียร์แฮงใจแน่เด้อครับเด้อ สำหรับมื้อคืนอาญะครับ คนบ่มีฮอดหม่องสิอยู่ หนองบัวลำภู หรือเลยนี่บ่แพ้ไผ สำหรับแฟนคลับ FC สาวน้อยเพชรบ้านแพง โดยเฉพาะศูนย์หน้าโตเป้าอย่างหลาน้อยอุ๋งอิ๋งครับ ยืนหนึ่งในเรื่องนี้ หลังจากที่มีอาการเจ็บไข้ได้ป่วยเนาะพี่น้องเนาะ ของหลาน้อยอุ๋งอิ๋ง มื้อวานได้มาหน้าการหน้างาน ได้รับการต้อนรับจากมิตรหมอแคนแฟนหมอลำกันอย่างล้นหลาม ตามภาพที่เห็นครับ นี่ละยืนหนึ่งของหลาน้อยอุ๋งอิ๋ง ยืนหนึ่งในหยังครับ ในใจแฟนคลับ FC พ่อฮักแม่ฮัก ทางเมืองเลยนี่ โอ้ย เพิ่นแห่เข้ามา หุมเข้ามา อยากสิมาจับ อยากสิมาบาย อยากสิมาสัมผัสกับหลาน้อยอุ๋งอิ๋งแบบใกล้ชิด ในช่วงก่อนเช็คเสียงเช็คซาวด์ หลาน้อยอุ๋งอิ๋งได้ย่างออกมาหน้าเวทีพบปะมิตรหมอแคนแฟนหมอลำ ส่วนหนึ่งที่ได้ใจแฟนคลับ FC ครับ หลาน้อยอุ๋งอิ๋งนี่เป็นคนที่บ่ถิ่มบ่ปะแฟนคลับ FC จังได๋จังว่าบ่ถิ่มบ่ปะครับ พอมาฮอดงานปั๊บ หลาน้อยอุ๋งอิ๋งจะฟ้าวไปครับ ไปเบิ่งหน้าฮ้าน ไปพ้อแฟนคลับ นี่คือศิลปินยืนหนึ่งครับ บ่มีศิลปินวงหมอร้องหมอลำทางใดเฮ็ดแบบนี้มาก่อน ที่สิออกไปพบปะมิตรหมอแคนแฟนหมอลำ ไปพบไปพ้อ ไปแบบใกล้ชิดแบบนี้ ถึงแม้ว่าเจ้าของสิเด่นสิดังถึงขนาดไหนก็ตาม บ่ถิ่มบ่ปะแฟนคลับ FC ถึงแม้ว่าสิเจ็บไข้ได้ป่วยก็ตาม หลาน้อยอุ๋งอิ๋ง มื้อวานนี่ พอแต่อันนี้แล้ว ยามมื้อแลง ถึงช่วงโชว์ใส่เต็มที่ครับ ร่างกายมื้อคืนก็ยังบ่เต็มร้อยเด้อครับ ซุ่มเสียง แต่หลาน้อยอุ๋งอิ๋งก็ใส่เต็มเหนี่ยว เพื่อผลงานด้านหน้าเวที ฟ้าวหยังครับ ฟ้าวเบิ่งแยงเจ้าของ ดูแลเจ้าของ เพื่ออยากจะมาพบปะแฟนคลับ FC นี่ล่ะ ด้วยหยังครับ ด้วยความฮัก ด้วยความแพง ด้วยความห่วงงานของหลาน้อยอุ๋งอิ๋ง ฟ้าวอยากจะมาพบมาพ้อกับมิตรหมอแคนแฟนหมอลำ พอมาฮอดปั๊บ สะถามคนรอบข้างเสมอว่าคนมาหลายบ่มื้อนี้ เป็นจั่งใดแหน่หน้างาน นั่น นี่คือความเป็นผู้นำครับ สภาวะความเป็นผู้นำของหลาน้อยอุ๋งอิ๋งนี่มีเต็มร้อย สิถามหา ถามผู้นั้น ถามผู้นี้ นี่คือความเป็นห่วงเป็นใยทางด้านหน้าเวทีของหลาน้อยอุ๋งอิ๋ง ต่อหน้าคนเรือนหมื่น ถ้าเก็บบัตรกันได้หลายเติบเด้ครับ มื้อคืนนี่บ่ธรรมดา ตั้งแต่เปิดฤดูกาลนี้มาครับ สาวน้อยนี่ อาญะทุกงาน ถือว่าประสบผลสำเร็จเป็นอย่างมาก เป็นอย่างหลาย โดยเฉพาะหลาน้อยอุ๋งอิ๋งนี่ ตลอดระยะเวลายังบ่ทันฮอดถึง 3 ปี แต่ 3 ฤดูกาลผ่านมาของหลาน้อยอุ๋งอิ๋งนี่บ่ธรรมดาครับ ได้รับความสนอกสนใจจากมิตรหมอแคน แฟนหมอลำนี่ กันอย่างล้นหลาม ทางด้านพรีเซนเตอร์ต่างๆ ก็ให้ความสนใจ ติดต่อไปโฆษณา ถือว่าเป็นศิลปิน เป็นดาราเต็มรูปแบบ สำหรับหลาน้อยอุ๋งอิ๋ง จั่งใดจั่งว่าจั่งซั้น ศิลปินก็เป็นอยู่แล้ว ดารา บ่ว่าจะเป็นหนังคายอ้อ บ่ว่าจะเป็นละครเรื่องสงครามหมอลำ ทั้งจอเงินจอแก้ว หลาน้อยอุ๋งอิ๋ง ครบ ครบจบในคนคนเดียว ถือว่าเป็นศิลปินที่มาแรง มาแฮง หลากหลายผู้หลากหลายคนเด้ครับ กว่าสิมาเป็นศิลปินที่โด่งที่เด่นที่ดังนี่ ประสบการณ์ผ่านมาหลายปี กว่าสิมีบุญวาสนามาได้ส่ำหลาน้อยอุ๋งอิ๋งนี่ เว้าง่ายๆ ครับ บ่ธรรมดา มันหาได้ยากที่สุด ที่คนสิมาขึ้นเวทีหมอลำในมื้อหนึ่งมื้อเดียวแล้วดังทั่วประเทศนี่ มันหาได้ยากครับ แล้วก็ดังบ่มีสิ้นสุด มีแต่ดังขึ้นเรื่อยๆ ชื่อเสียง คนฮู้จักนับหน้าถือตา บ่แม่นน้อย มื้อแลงครับ อย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋ง อยู่บ่ไกลบ่ไกลครับ 20 กว่าโล จากนาด้วงมา นากลางเนาะ บ้านนากลาง พี่น้องมิตรหมอแคนแฟนหมอลำ ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะ มื้ออื่นครับ วันที่ 21 หลาน้อยอุ๋งอิ๋งพร้อมทีมงานเหล่าพระเอกนางเอก ก็จะได้มาขึ้นรับเชิญอยู่ทางอุดรธานี ข้างปั๊ม ตรงข้ามปั๊ม ปตท. บ้านหนองลีหู ทางไปบ้านสามพร้าวนั่นล่ะครับ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม